晚上，你又梦见先生回来了。这样下去，如何得了哦？唉。小姐，你挑的那位姑爷啊，人人说他学问大，可依我看啊，他是个地地道道的大傻瓜。 娟儿，不许你对先生说不敬的话。 娟儿不敢，娟儿不敢了。小姐是侯门独苗千金体，为父名师大郎君贤，年龄他是郑中杰，也即中杰，是天下男子无二独一。可他对小姐不在意，新婚三月，谁把家离？一去10年无影踪，我看你不是回转娘家里。你看你又说混话了。好了好了，我该读先生文章了。 哎，又要读先生文章了。庙姑苏之上，有神人居焉，肌肤若冰雪，出芽若处子，不食五谷习风扬，有10年，修道无道，张嘴我也该回去看看我那分别10年的夫人了。哈哈哈哈哈哈哈！请问小娘子，你为何在此算坟？坟内葬的是何人呐？ 这位大爷。 啊，我成了大爷了。门未见官，驷马踏过门，流言乱纷纷。没奈何，官做官为事就短啊，棺材天天难算分。 如此说来，你是等急了？ 当然等急了。啊，是他，是他等急了。 哦，是他等急了。他说道：花开能有几时歇？华年易逝不容等，我也恐坐受黄土红颜老啊，更怕流言障缘分。哎呀，常言道，青春无价须自珍。 怎么样啊？我就想。 你想什么啊？我就想堂堂正正，堂堂正正做家人。好一句青春无价须自珍，好一个三寸单纯的小美人，就凭她寻我老张，她寻我，我也要借用桃花去报仇。 小美人，如此说来，你那新的意中人早已经找到了。他正催着与你洞房花烛，可你又不想违背他的遗言，怕落一个不守信的歪名难以做人。 哎呀，大爷，你怎么知道我的心思啊？ 小美人啊，你还是上了你丈夫的当喽。 啊，此话怎讲？ 小美人啊，月有圆缺天有阴晴，谁能当雨露霜雪应时生？凭你纤纤手中一把扇，哪能扇得扇落水？要你在八官坟前等官文，分明他不愿你美人再嫁人。 啊，原来他死了，还要来骗我，好你个没有良心的呀！喂呀，喂！ 小美人不必如此，待大爷今日来成全你。 你是何来成全我？美人，愿你嫁个如意郎君 啊。多谢大爷。多谢大爷，多谢大爷。啊，大爷全力相助，无以为报，送此寒酸，聊表谢意。 这把寒酸，倒是一道绝妙的好题呀。女人，女人，终究女人，女人美人，女难心人。这人此人，一言九鼎，唯有不幸。 小姐，小姐，喜讯来了！ 提起爸爸，什么喜讯？总不会是先生回来了吧？ 小姐，想当年先生曾做蝴蝶梦，还说梦像梦心有神。今日我买绣鬓草药山下走，梦见高士铁肩口，说有圣贤来传道，讲的就是这梦蝶来，还是蝶梦真？ 真的是先生回来了。 我又欢又喜来喜，这定是你们夫妻团圆好兆头。娟儿，快快取出铜镜，拔去障碍尘埃，我要梳妆打扮，迎接先生。 晓得。 我起府登基去喽。 总算盼到了这一天了。明面三片四片红一片，二边厢秋叶亭亭五六声，方丈子等月宫来七八。九曲又见公墙，果然是清虚神的十分逍遥。小院旁竹林，林旁竹茅山，像是到了庄周先生的府邸了。请问屋里有人吗？ 来了，来了。先生在哪里？先生在哪里？先生在哪里？ 墓地一道彩虹掠过，是真是幻，休怪我。梦里寻他千百度，蓦然相见却在云深。鸵鸟知，他是谁？谁是他？红衣绿被彩婀娜，可曾见斯崖路？挣扎一生曾永恒。这无底相思，今生今世命中注。公子，庄周先生的家好高哦。 罗儿，你快去问讯来。 哎。 喂，屋里有人吗？ 哎，来了，来了。你，我叫罗儿，梅花落的罗。 啊，我叫娟儿，杜鹃花的鹃，记住了吗？ 记住了。娟儿。 罗儿。 娟儿。 罗儿。 这名字好听好记，还好看。 还好看？真的啊？ 罗儿。 啊，这是我家公子楚王生。哦，原来是楚公子。 小生是奉王命特来拜会庄周先生，请问此处可是先生的府邸？ 正是，只是先生未归，只有夫人在家。 夫人？方才开门的是夫人？ 正是。小姐，小姐，有楚公子来访。 有请。 别个楚王，今蒙先生一到，特命学生携千金重礼，呈请先生入朝拜谢。 公子。老公子为人义，请到奴拜望，请容我代夫君面前拜望。先生他不求闻达，能济天下的小事，功名富贵是浮云尘沙。来去清香自高品，这千金礼万难收下。夫要奔了自在翱翔，寒山寺清净无为淡泊人家。却见人间走来归客，未满此千金一杯玉壶茶。 公子请用茶。 多谢夫人。 娟儿，这叠杯是先生用的，岂可随便动用，速去还来。 哦。 多有失礼，恳请见谅。 哪里哪里，小小茶盅，已足见夫人对先生之重敬，受教，受教。多谢娟儿。有幸聆听夫人赐教，能否请夫人告知先生行踪？学生也好专程拜揖。 先生已经10年没有回来了。 娟儿， 这岂不？ 公子，与庄周几生几世几几缘，有情人谁如谁人好夫妻。他曾与云海为不到，我留守寂寞紧相依。取暖瓦，清幽的伴清风明月，正好读书无远近。让匆匆细水移我心，任山峰雪解我迷，任山水心自平。蝶儿双飞定有情。龙儿，我们快走，快回府。告辞。 公子啊，公子下山，请一路小心。 告辞。 龙儿，龙儿，你家公子脾气好怪哦，怎么说走就走了？ 不，公子是个大好人，将来我要来看你，他一定会成全的。 你真的会来看我啊？ 嗯。 说话算数？ 当然算数。喏，这高山，这清泉，都可为我作证。 那我就天天看着高山，看着清泉，等着你这颗真心。 嗯，你等着，我一定会来的。 龙儿！ 哎，来了，来了。我走了。 嗯。一路小心。 嗯。 路上当心了。 公子，我来了。 10年云游行无他，归来却是旧家山。8月明月从无价，翠竹黄花自在闲。 娟儿！ 哎，来了，来了。 看，先生回来了。 见过先生。人。典韦， 哎，哎。 你怎么这么老了啊？ 哎呀，先生啊，你看你也不是这样老了吗？啊。 典韦，夫人可好啊？ 好啊，好啊，她早在等你了。哎，小姐，小姐，先生回来了。 先生回来了，真的是先生回来了。典秀。 先生，为什么十年不见到你的面？眼前人，人在风雨更胜当年，三分面的嘴面目两度红云二笑颜，莫非老天心也变，不孝后生也恨天。 哎呀，夫人呐，10年不见，你怎么比从前更年轻、更鲜亮了？ 先生休得取笑，我看先生俊目眉善，仙风道骨，倒是越发的精神了啊。 哎，沧州老爷，还难与夫人匹配了。 先生又取笑。我是为迎接先生换上了这身红嫁衣，才多了几分喜气。 先生请看。 这是？ 这是为妻替先生绣的蝴蝶寿衣。 替我绣的？我哪能穿得了这么多啊？ 小姐痴哉痴哉，年年绣，年年得，等先生回来穿啊。 啊？ 啊？ 啊？啊？ 看，绣得多美呀！ 哦，美，美，美呀！这点缀毕竟是娇饰之美，本色才是自然之美呀。我看夫人红红的脸庞，倒有几分动人心魄之美哟。 为妻哪来这许多美哟？ 是美，是美。要不方才楚王婶怎会想起了让我下凡？又是恭恭敬敬拜，又是痴痴傻傻看你。 楚王婶来过了。 啊，她来请先生入朝拜相，被我按先生常例辞谢了。 啊，理应如此。 先生一路辛苦，待我为你烹制香茗去。 如此说来，那山道上差点把我撞倒的失魂落魄者，就是那个楚王婶咯。10年等真等得住，他10年修真修得成，世间难测女人心，哎，何在怕谢风清。我的个算算喂。夫人呐！今夜不见红裳衣，携起此手情意深。轻轻轻啊，一杯同饮聚山中。来来来啊，我孤本陪你唱心声，闹他个一醉方休少年狂，这才叫久别重逢胜新婚，胜新啊 为妻久不饮酒，醉了，醉了。 醉了，秦姑娘，来来来，老夫烧气，撑起来，扶起来哟。姐相思过。 我下联是紫竹林远远暗空。 暗空相思过， 相思过，暗空。 愿你我终老梅花常相伴，常相伴。爱是美女蝶之歌，蝶之歌，蝶之歌。咦，先生，你怎么会有一把女生的团扇？ 这是为夫送给你的。 送给我的？ 这扇还有一个故事呢。 故事？什么故事？ 来，待为夫讲给你听。 这世上真有这样的事？ 人夫自然是大道，男欢女爱本天性。 先生，你真有这双管文的本领。 多年学道，人称半神半仙。夫人，你听了不知有何见教啊？ 扇文故事虽荒唐，常情无奈也空伤。孤寡无助实难度，提起家一个，知冷知热知痛知痒的好夫郎。请先生善解人意救侄女，宽慰她，宽足宽慰坦荡荡。 听其言透心凉，果然是天下女人一副官场。夫人啊，难得你心心相惜人情长，看起来此扇你有你收藏，常情一旦不寻常，这团扇兴许你也好派用场。你琴瑟千扇弹别调，我不言无意泪无常。有10年痴手做情针，难道还用得着此扇说话？哎，老张爱说笑啊。哎呦，哎呦，痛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 死我了！ 先生， 哎呦， 先生，哎，先生，快来呀！ 哎呦， 哎呀，先生，先生，先生， 休发不成，老天罚我性命无救，我的命休矣。 哎呀，先生，快去请郎中啊！ 好，好，我这就去啊。 来不及了。 哎呦， 先生， 哎呀， 先生， 娘子，不要伤心。张嘴我不是说过，这生即死，死即生吗？张嘴死后，只求娘子依我三件事啊。要你三番三不归结并连，二要你不卖不张，定死石林草堂前，三要你倾尽守孝啊，前去那八方吊唁，娘子能依此三件。我就瞑目复往前。 先生！烧成了冰雹。总以为天有不尽只能悲。月光冷冷，白云层层，长夜夫君梦。田秀啊，田秀，你上了为夫的当喽！哈哈哈哈哈！张嘴我诈尸未把黄泉赴，死大方，变身化作楚王身。是谁？是先生吗？啊，娟儿，娟儿，你去看看，是不是先生？他回来了。啊，先生，我可没有对不起你，你不要吓唬我。哎呀，先生，我来迟了。小姐，是楚公子白马轻骑接先生吊唁来了。是哪一个楚公子？楚公子就是来请先生入朝拜相的楚王爷呀。可先生说过，因前去吊唁，请他立即下山。师娘，请问先生仙逝，得来这八十之丧，已经弟子之义，请师娘成全。公子虽有弟子之义，田秀要遵先生之言，请回吧。不，师娘，容禀。师娘，学生给你跪下了。 不，不，不，公子。 师娘若非铁石心肠，就请格外开恩吧。 小姐，你就成全他一片孝心吧。再说公子既不进门吊唁，就算不得违逆遗言。既如此，那就委屈公子了。 多谢师娘。从此来做个相命，门内门外同守灵。坐看云雨成残月，同一青砖瓦山峰红根深。灵堂上他一段情节，心似水。廊檐下我三更风雨彻骨寒。初恋花的你，真是只虚情。哎呀，哎呀，这冤枉苦头，我是他心。妙古树之上， 妙古树之上， 人人俱 有，人人俱有。肌肤若冰雪，触也若刺啊子。不食五谷，吸风饮露，不食五谷，吸风饮露。哎呀，这不食五谷，吸风饮露，看来是不行的呀。公子请用茶。 多谢娟儿。 小姐，你听，公子咳得好凶哦。 唉，真是难为他了。 小姐，如此瘦弱之身，再这样在廊下受风寒，我怕弄不好要送命呢。 娟儿，娟儿，把先生的寒衣给他送去。 啊，公子，快披上我家先生的寒衣吧。哎呀，小姐，这寒衣怕也挡不住病。我看，还是让他自进灵堂来吧。 哦，可先生说过， 先生的药身也算得是自己人。我想先生在泉下焉会不忍心呢？ 是啊，扶危济困，乃是先生的一道之本。先生也许真会怪我，亏待了公子呢。 啊，去！ 哎呀，小姐。 好吧，既如此，那就请公子移他灵堂。 请楚公子移他灵堂。 哎呀，田秀啊，田秀，为夫谢过你了。哎呀，先生！先生！ 委屈公子备受风寒。 多蒙师娘在礼，请上受我大礼参拜。 公子尊师重道，理该受我拜谢。 哎呀呀，这是有伤了。哎呦！知己，今日傍身锦衣裳。 先生不卖竹榜样，愿一生研读他道德文章。 内外尚书先生红雷，珍馐雅致真理传扬。 恳请师娘信得过，我将重任来担当，为贤侄文章千古传。我情愿终老南华，常伴师娘，常伴师娘。 唉。开尽黄花秋已凋，地上百鸟三更悄，山尽人难尽，我心中乱糟糟，仙蓬宝棒迷离间，莫地飞来不寻鸟，说不清道不明，终觉有蹊跷。唉，咦，你在叹什么气哟？ 天豹，我在想。 想什么啊？ 我在想，公子为什么不把鸾儿带来呀？ 对，对，那你还不去问问他？ 可以问吗？ 哎呀，这有什么不可以的？你不是喜欢鸾儿吗？ 那我去问了。哎，我真的去问了。公子。 娟儿何事？ 公子，你要留下不走了，那你也快把鸾儿带来了吧。 鸾儿？什么鸾儿啊？ 咦，公子，你怎么连你的小鸾儿也忘了呀？ 哦，就是我那只可爱的小梅花鹿啊。好，你若喜欢，我下一次来一定把它带来送给你。 那只可爱的小梅花鹿送给我？ 娟儿，娟儿，小姐叫你。不怪，他竟然把小书童当成小梅花了。 啊，仔细想想，是有点吓死死呢。 快去告诉小姐去。 说他不是王生，那他是谁呀？谁呀？他是个生病的人，我可不能不管。 你，这。 公子，你好些了没有？ 有劳家师娘了。 公子，我给你炖了些野山参汤，给你养补身子。 哎呀呀，这是药生了。这参汤果然别有异香啊！哦，师娘，你还用了这名贵的叠杯啊？ 这叠杯本是我为先生回来准备的。 可今日你用它来关爱药生，真令我不安呢。 哦，不不不，公子为先生亏了身子，田秀才就不安呢。 师娘言重了，不瞒师娘说，药生抱病来南华，一半是为吊唁先生，一半就为你师娘。 为我吗？王生他此生快回报，自此难安天下少，有阴晴心温存，深情意品德好。公子啊，是先生文章年高你，天使之音为谁了？ 为谁了？君明晓，果然他再做倾城情不老，情不老，情不老，我早就也被打动了。娘子。 啊，公子，你叫错了。 娘子。目的地。梦蝶醉，蝶梦鸟。一声娘子把人伤。上心头，看着他搓搓绣绣也不愁，人间也不能不风流。云了雨后先生君，我率领等觉魂难收。公子，公子，公子早些休息，田秀娥告辞。人夫自然是大方，男欢女爱本天性。我不曾你作践是否困是身在江浙桃源异乡的小柴门。从今后年节有的亲疏，常念万千双双魂，山长水阔同遨游，齐物逍遥同畅游。我十岁十七，要一表演，请你用师娘从此娘子称。天哪！这柔情蜜语太久，这诗画梦境春意透。可点醒了一瞬间，我却又惊又喜又怕又怕，又惊又喜又怕又怕手在搓。心在抖。娘子啊，娘子啊。仔细看，似曾相识一双眼，分明是身段两段，可像张嘴，可像张让他变成啥风流，把我记在心头，我已经断情去死张周。啥人有胆真是有，这些路我也要自己走。若不然，此生苦命几时收？但等轮回改到头。谁让他荒唐太过分，我爱到深处还永留。假王生若是真张周，我更爱先生天温柔。管他王生与张周，人人人，明朝有缘退不再，错错错，将错就错，变真爱，冤冤冤。仙缘的梦，仙缘的梦。险呐。 啊，错郎改了形貌，为妻我也差一点认不出来了。 这叫做云遮雾罩，山更秀啊。 依我看啊，是水落石出，唐建卿。 哎呀，娘子真是出口成诗啊！ 哎呀，若是有酒助兴，诗才更好呢。 对对对，诗不离酒，酒不离诗啊。 好，为妻就用这蝴蝶杯上酒。 哈哈，我早就料到你会用这蝴蝶杯来饮这洞房交杯酒啊。 哦，难道你像先生一样是个半神半仙？ 这叫做心领神会，心领神会呀。 好一个心领神会，如此请请请。 请。 我上联是南华山群杰相思 姑。我下联是紫竹林圆圆恩爱客。 他果真是先生。 哎呦，哎呦，痛，痛，痛死我了！ 你又怎么了？ 哎呀，娘子，我这是旧病复发，恐怕是无药可救了。 旧病复发？那你说说，该怎么办呢？ 娘子，你若真的要救我，喏，那里有个三世未全尸的人呐。 你是说郑州先生？ 先生他半神半仙，只有他的脑才能救我王生一命呐。 如此说，你是要我劈开棺木，取出先生的？ 先生是你的结发夫君，不知你是否忍心？ 忍心？事到如今，你反来问我是否忍心？先生啊，先生，大圣啊，大圣！想田秀，10年相思，10年苦等，10年修成寂寞之身。多少檐前风雨，错当敲门；多少不眠之夜，断烛烧残长更书信。可笑天后太痴太愚，太痴太愚。先生一番梦的高论，竟使愚妻做了整整10年无的痴梦。那日得知有仙归家，喜得颠手呀！梳妆打扮，貌美四分，红衣罗被，恭迎先生。谁知堂堂为难，位为大臣，竟要一把弯扇，装神做鬼，诈死欺人。怕是天后忌惮罪孽，有留出名。先生啊，先生，你既如此用心良苦，那就来来来，你我同去，同去撇开庄周天理。 小姐，小姐，哎呀，你这，不不不不不，哎呀，小姐，哎呀，小姐，小姐呀，哎呀，小姐，这，哎呀，小姐，小姐，小姐。哎呀，哦，哦， 小姐， 小姐，小姐， 小姐， 哎呀，小姐呀，小姐，你怎么了？你怎么了？小姐，小姐，不能，不能啊！大圣人，为什么要造这样大的孽哟？ 庄周只为推理，不管风雨。夫人，你何必如此动怒啊？ 推理，推理，我对先生的推理，有几句不中听的闲话，憋了肚皮里有气。 老人家，你有话请讲。 侬口口声声天道人道，修道妇道，侬就是不懂人道家道，夫妻之道，做人的道理。浑浑浑浑的好老婆，侬不珍惜，无事生非，侬搞啥个名堂侬？ 典伴，先生的道，我们是不懂的。 庄周我是一叶障目不见天呐。 贤婿伯伯，快去收拾书箱行装。 哎。夫人，你？ 先生。平常事，何去何从谁愿受？该分生死不分收留，难如此，我将来。从今后，愿是归梦良悠悠，不为上计先生好，不为上相难善遇，唯是念此座小小月氏沟，弃光耀大师唯是念这一笑虽短，胜一生青山在，绿水流，娘，你我足迹远来不记仇。夫人，你究竟要到哪里去呀？我要告别还梦放的归风，让蝴蝶真正自由逍遥。娟儿，娟儿，娟儿，哎，公子呢？公子没有来。哦。这是公子叫我交给小姐的书信与包裹。啊。娟儿、乐儿两京人，恳请成全娟儿婚。设定黄金托转呈，要作真情换一生。娟儿、乐儿，恭喜你们了。哎呀，天哪！原来小六儿不是梅花鹿，而是一个人呐！张周啊，张周！你驾扁舟不识风向雨水心，